హాయ్ అందరికీ. ఇక్కడ గ్యాస్ స్టవ్ చూడండి. ఈ విధంగా వెలిగిస్తే చాలా తక్కువ ఫ్లేమ్ వస్తుంది. ఇది పెద్ద స్టవ్, ఇది అంటే పెద్ద బర్నర్ ఉండేది. ఈ విధంగా సిమ్లో పెడితే ఆగిపోతుంది. దీన్ని మనం రిపేర్ చేసుకోవచ్చండి ఇంట్లోనే ఈజీగా. అది ఎలాగో చూద్దాము. ఈ విధంగా ఒక టెస్టర్ కానీ స్క్రూ డ్రైవర్ కానీ తీసుకొని ఇట్లా మధ్యకి పెట్టి బ్యాక్ కట్టి పుష్ ఇస్తే అది ఊడిపోతుందండి వెనక్కి. ఇప్పుడు దీన్ని మనం లోపల పక్కకు తిప్పుకున్నాము గ్యాస్ స్టవ్ని. ఇప్పుడు అక్కడ ఉన్న ఒక బోల్ట్ ఉంటుంది, ఆ బోల్ట్ని ఈ విధంగా ఇప్పుకోవాలి మనము. స్టవ్కి బ్యాక్ సైడ్ ఈ విధంగా ఉంటుంది కదా, ఆ బోల్ట్ని తీసేసేయాలి. తీసేసిన తర్వాత అది ఈజీగా వచ్చేస్తుంది. ఈ సైడ్ జస్ట్ లోపలికి దూర్చుంటుంది, అది కూడా ఈజీగా వచ్చేస్తుంది. ఇప్పుడు లోపల పక్క ఒక స్క్రూ ఉంటుందండి, చూపిస్తాను చూడండి. చాలా లోపలికి చిన్న స్క్రూ ఒకటి ఉంటుంది. ఆన్ ఆఫ్ బటన్ కనెక్ట్ అయిన దగ్గర బ్యాక్ సైడు ఆ స్క్రూని ఈ విధంగా టెస్టర్తో కానీ స్క్రూ డ్రైవర్తో కానీ తీసేసేయాలి. వచ్చేస్తుంది ఆ స్క్రూ ఈజీగానే. లోపల సైడ్కి ఉంటుంది. ఆ విధంగా తిప్పేసిన తర్వాత స్క్రూ అది ఊడిపోతుంది చూడండి. అది చిన్నది, అది పక్కకు పెట్టేసేయాలి. చూడండి, ఇప్పుడు అది చాలా చిన్నదిగా ఉంటుంది. అట్లాంటి స్క్రూ ఉంటుంది లోపల, అది పక్కన పెట్టేసేయాలి. ఇప్పుడు మనం ఇటు సైడు లోపల పక్క ఇట్లాగ స్క్రూ అది ఇప్పదీసాం కదా, అది ఈజీగా బ్యాక్ స్క్రూ ఇప్పదీసేసరికి ఇది బయటకు వచ్చేస్తుంది ఈ విధంగా. దాని లోపల ఒక స్ప్రింగ్ ఉంటుంది, ఆ స్ప్రింగ్ను కూడా తీసేయాలి. ఆ బ్యాక్ సైడ్ ఉన్న స్క్రూని ఇప్పదీస్తే ఇవి రెండు ఈజీగా వచ్చేస్తాయి. మనకు స్టవ్ ఆన్ ఆఫ్ చేసేది దగ్గర ఉన్న ఒక బోల్ట్, అందులో స్ప్రింగ్ పక్కన పెట్టేసాము. ఈ లోపల ఒక ఉంటుంది ఇంకొకటి స్క్రూ, దాని లోపల ఇంకొక బోల్ట్ ఉందండి. దాన్ని ఈ విధంగా తీయాలి. స్క్రూ డ్రైవర్కి క్లాత్ పెట్టి, అంటే గట్టిగా లోపలికి ఉంటుంది కాబట్టి దాన్ని తీయాలంటే ఈ ట్రిక్ యూస్ చేసేయచ్చు. బయటకు వచ్చేసింది చూడండి. ఇప్పుడు దానిలో చాలా డస్ట్ ఉంటుంది, అది మొత్తం క్లీన్ చేయాలి నీట్గా. ఈ విధంగా పైనంతా క్లీన్ చేసేసిన తర్వాత దీనికి లోపలగా కూడా క్లీన్ చేయాలి. లోపల ఎలా చేస్తామంటే ఆ స్క్రూ డ్రైవర్కి ఆ క్లాత్ అట్లా పెట్టేసి దాన్ని ఒక లోపలికి అట్లా ప్రెస్ అంటే లోపల ఉన్న డస్ట్ కూడా క్లీన్ అయిపోతుంది. క్లీన్ చేసిన తర్వాత ఈ హోల్స్ కూడా నీట్గా క్లీన్ చేయాలి. ఈ విధంగా పిన్నీస్ ఒకటి తీసుకొని, నీడిల్ కానీ ఏదో ఒకటి తీసుకొని లోపల ఈ విధంగా ఉన్న డస్ట్ని నీట్గా క్లీన్ చేసేసేయాలి ఆ హోల్స్లో. ఈ విధంగా లోపలికి పెట్టి ఒక్కొక్క హోల్లో తీసేసేయాలండి. ఇది దీనిలోంచే కాబట్టి ఫ్లేమ్ మనకి లోపలికి వచ్చేది. ఇంకా నీట్గా క్లీన్ చేయాలండి. ఒక ఇయర్ బడ్ తీసుకొని లోపలికి ప్రెస్ చేస్తూ ఈ పక్క ఇటు సైడ్ వచ్చి ఇందాక స్క్రూ డ్రైవర్ పట్టింది కాబట్టి క్లాత్ వేసి క్లీన్ చేసాము, పిన్నీస్ పెట్టి హోల్స్ క్లీన్ చేసాము. ఈ విధంగా ఇయర్ బడ్ కూడా బ్యాక్ సైడ్ నుంచి పెట్టేసి లోపలికి ఇట్లా తిప్పుతూ క్లీన్ చేయాలి నీట్గా. ఈ విధంగా పైనంతా లోపలంతా నీట్గా క్లీన్ చేయాలండి. ఈ బోల్ట్ని అది తీసి పక్కన పెట్టేసాము. ఇప్పుడు ఫస్ట్ మనం తీసాం కదా స్ప్రింగ్ ఉన్నది, ఇవన్నీ నీట్గా ఈ విధంగా క్లీన్ చేసేసుకోవాలి బోల్ట్లు మొత్తం. ఇందాక స్ప్రింగ్ మనం 2 బోల్ట్లు తీసాం కదా, ఇందాక ఒక బోల్ట్ క్లీన్ చేసేసాము. నెక్స్ట్ ఇది కూడా క్లీన్ చేసేసేయాలి, దీన్ని కూడా నీట్గా. ఆ స్టవ్ ఆన్ ఆఫ్ దగ్గర ఉండేవండి ఇవి, ఈ మూడే నీట్గా క్లీన్ చేసేసుకోవాలి. ఈ విధంగా నీట్గా క్లాత్తో తుడుచుకొని ఆ బోల్ట్ ఈ బోల్ట్ నీట్గా క్లీన్ చేసుకోవాలి. క్లీన్ అయిపోయింది ఇది. నెక్స్ట్ ఇప్పుడు స్ప్రింగ్ కూడా క్లీన్ చేసేసుకుందాము. చేసి పక్కన పెట్టేశారు. నెక్స్ట్ ఇప్పుడు అక్కడున్న హోల్ ఫ్లేమ్ వస్తుంది కదా మనకి, అక్కడ నుంచి గ్యాసు, అది నీట్గా ఆ హోల్ పూడిపోయి ఉంటుందేమో అని చెప్పి చాలా సన్న తీగ అనమాట. ఆ తీగని లోపలికి ఈ విధంగా ప్రెస్ చేస్తూ ముందుకి వెనక్కి అంటుంటే ఏమన్నా డస్ట్ పార్టికల్స్ ఉన్నా అది బయటకు వచ్చేస్తాయి నీట్గా. ఈ విధంగా ముందుకి వెనక్కి అంటుంటే నీట్గా క్లీన్ అయిపోతుంది అది. కొంచెం ఓపికగా ఆ విధంగా ముందుకి వెనక్కి అంటే క్లీన్ అయిపోతుంది. క్లీన్ అయిపోయిన తర్వాత ఈ లోపల కూడా ఒకసారి క్లీన్ చేసుకుందాము. బోల్ట్ని మళ్ళీ ఫిట్ చేయాలి కదా, ఆ లోపల కూడా నీట్గా ఈ విధంగా క్లాత్ స్క్రూ డ్రైవర్కి ఒక క్లాత్ పెట్టేసి
క్లీన్ చేసేసుకుందాము. లోపల కూడా నీట్గా క్లీన్ అయిపోయింది, ఆల్మోస్ట్ క్లీన్ అయిపోయింది. ఇప్పుడు మనం వీటిని బిగిచ్చేద్దామండి లోపల. ఫస్ట్ ఇది ఉన్నింది కదా పెద్దది, కొంచెం లావు సైజ్ది, ఇది దాని లోపలికి పెట్టేసుకోవాలి. యాజ్ ఇట్ ఈజ్ ఇందాక ఎలా తీసామో అలా పెట్టేసుకోవాలి. దీని లోపల ఇప్పుడు స్ప్రింగ్ పెట్టేస్తాము. చూడండి, దీని లోపల స్ప్రింగ్ పెట్టేస్తాము. తర్వాత దానికి మళ్ళీ ఇది ఇలా ఈ బోల్ట్ పెట్టేస్తాము. షేప్ చూసుకొని పెట్టాలండి. గ్యాప్స్గా ఉండేది బయట పక్కకు ఉండాలి, సర్కిల్ నీట్గా ఉండేది లోపల పక్కకు ఉండాలి. ఈ విధంగా పెట్టేసిన తర్వాత ఇప్పుడు మనం ఫస్ట్ ఒక స్క్రూ ఇప్పదీసాం కదండి, ఆ స్క్రూ అనేది ఫిట్ చేసుకోవాలి. ఫస్ట్ అది ఆ స్క్రూ పెట్టేసుకోవాలి అక్కడ. అప్పుడు అవన్నీ టైట్ అవుతాయి. స్క్రూ డ్రైవర్తో ఈ విధంగా తిప్పేసుకుంటే టైట్ అయిపోతుంది స్క్రూ. ఈ విధంగా టైట్ చేసుకోవాలి. ఇప్పుడు మనం ఇందాక రాడ్ని తీసాం కదా, స్టవ్ రాడ్, అది బిగించేసుకోవాలి. ఈ విధంగా వాషరు బోల్ట్ టైట్ చేసేసుకొని బిగించేసుకోవాలి. ఆ పక్క బిగించేసుకోవాలి, ఈ పక్క లోపలికి ఈజీగా వెళ్ళిపోతుంది అది ఆ రాడ్డు. అంతే, ఫిట్ అయిపోయింది. నెక్స్ట్ ఇప్పుడు మనం ఆన్ ఆఫ్ చేసే బటన్ బిగించేద్దాము. అది ఆ షేప్ కూడా ఎగ్జాక్ట్లీ చూసుకోవాలి. ఆ షేప్ చూసుకొని పర్ఫెక్ట్గా పెట్టుకోవాలి. దాన్ని ప్రెస్ చేసి అటు ఇటు అంటే ఫిట్ అయిపోయింది. చూడండి, ఇంతేనండి. ఇప్పుడు మనం ఇందాక ఫ్లేమ్ చూసాం కదా, సిమ్లో పెడితే ఆగిపోతుంది, చిన్న మంట. ఇప్పుడు చూద్దాము ఆఫ్టర్ రిపేర్ తర్వాత. చూడండి, ఫ్లేమ్ కూడా పైకి పెద్దదిగా వచ్చింది, ఇందాక అక్కడక్కడే ఉండింది. చూడండి, ఫ్లేము ఇందాకటికన్నా పెద్ద మంట వచ్చింది. ఇప్పుడు సిమ్లో కూడా పెట్టి టెస్ట్ చేద్దాము. చూడండి, సిమ్లో పెట్టినా ఆరిపోలేదు. ఇప్పుడు పెద్ద మంట వస్తుంది నీట్గా, సిమ్లో పెట్టినా ఆరిపోలేదు. వీడియో మొదటిసారి చూస్తూ మీకు నచ్చితే ప్లీజ్ ఒక చిన్న లైక్ ఇచ్చి సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.